아 아 아 아 아 아 아 빗맞았네 다음에 이러다 또 걸리며 그때 코에 실리콘만 할 줄 알았어 넌 하나도 모르는데 나 혼자 너 이기겠다고 아등바등대나고 잊지 못하겠어 짜증나 다 짜증난다고 매몬 너랑 이렇게 비교당하고 다 짜증나고 진짜 못하고 근데 너만큼은 아니야 너 뺏기느니 걔 버릴 거야 그러니까 주경이 친구 잃고 상처받는 거 보기 싫으면 걔랑 헤어져 휴대폰 꺼내 싫어요 빨리 안 꺼내 이게 미쳤나 나 나 내가 내 나 아멘